오늘 우리 미랑 카페 나인에 불멍하러 왔어요. 우리 김선은 잠들고 우리 백설공주 이서 사진 찍어봐. 불사진 찍어볼까? 알았어요. 자, 소세지를 구워보겠습니다. 우리 서가 불사진 찍어. 소세지 짜잔. 지글지글. 우와, 소세지가 지글지글. 이야, 광고 영상 같네. 자, 오늘의 메뉴는 그릴 소세지. 아빠, 합니다. 아빠. 네, 백설공주와 아기네. 물 주세요. 소세지 씻고 있다. 자, 소세지. 하고 소 어디 갔어? 먹어봐, 소세지. 기대에 서 있는 거야. 그랬어. 자, 불멍.